Good morning children, welcome to 8th class students. Today I would like to introduce your English textbook. In your new academic year you have 6 units in English. So what is the contents we will see here. First one is about family. In family there are three parts: the tattered blanket, my mother poem, and a letter to a friend. And in second unit is about social issues. Social issues also three parts: part A, Oliver asks for more, and B, the cry of children, and C is reaching the unreached. Next one, third one, is about humanity. Part A is the selfish giant, one act play, and B is selfish giant 2, and C is the garden within poem. Fourth one is about art and culture. In art and culture, part A is the story of Ikat, B is the earthen goblet, and C is master with a mission. Next, fifth one is a woman empowerment. In woman empowerment, part A is Bonsai Life part 1, and B, Bonsai Life part 2, and C is I can take care of myself. Next, sixth one is about gratitude. In this, part A is Dwarka Nath Kotnis, and B is Be Thankful poem, and C is the Dead Rat. So in this new academic year, in 8th class, in 8th class English, you have 6 units. First one is family, second one is social issues, third one is humanity, and fourth one is art and culture, and fifth one is woman empowerment, and sixth one is gratitude. So in this new academic year, you have 6 units. Every unit has 3 parts: A, B, C. So what is in first unit? We will see here. The first unit is about family. See here, the first unit is about family. In this first unit, we have 3 parts. The first one is tattered blanket, second one is my mother poem, and part C is letter to a friend. See this picture. One grandmother is one grandmother sat on in an armchair, and before her one man is standing and explaining something to her. See, first one is about family. What is meant by family? Asal family ante enti? See here, family means parents and children. Here we can see 2 families. So this one is nuclear family, and this one is joint family. Nuclear family consists of 4 members, and this joint family consists of more than 4. Here we can see father, mother, and children. Here we can see grandfather, grandmother, parents, and children. We can see only nuclear families in cities. We can't see joint families. Because of their small earnings, they couldn't live with those earnings. So we can see here only small families. So let us go to our lesson. What is our lesson name? The Tattered Blanket. The Tattered Blanket. Tattered means torn. The blanket is in torn mode. Ante chinipoyina blanket.
సో వాట్ ఈస్ ద లెసన్ అబౌట్? అసలు ఈ లెసన్ దేని గురించి అంటే, దిస్ లెసన్ ఈజ్ ఎక్స్ప్రెసింగ్ ద ఫీలింగ్స్ ఆఫ్ ఓల్డ్ వన్ ఓల్డ్ ఉమెన్. ఆఫ్టర్ ద లాంగ్ పీరియడ్ ఆఫ్ టైమ్ హిజ్ సన్ కేమ్ టు హర్ హోమ్. సో వాట్ ఆర్ ద ఫీలింగ్స్ వీ కెన్ సీ హియర్? మనం ఇక్కడ ఆమె యొక్క ఫీలింగ్స్, చాలా రోజుల తర్వాత అతను వస్తాడు, వచ్చినప్పుడు అతను ఆమె యొక్క ఫీలింగ్స్ ఎలా ఉంటాయి అనేది మనం ఇక్కడ చూస్తాము. సో వై దిస్ టాటర్డ్ బ్లాంకెట్ కీప్ హియర్ యాజ్ ఏ టైటిల్? ఎందుకు ఈ టాటర్డ్ బ్లాంకెట్ అనేది టైటిల్గా పెట్టారంటే, ఫస్ట్ హర్ సన్ వెన్ హీ వాజ్ స్టడీడ్ ఇన్ మెడ్రాస్ హీ బాట్ వన్ బ్లాంకెట్ టు హర్ మదర్. ఆఫ్టర్ ద లాంగ్ పీరియడ్ ఆఫ్ టైమ్ వెన్ ద బ్లాంకెట్ వాజ్ టర్న్ పొజిషన్ దట్ టైమ్ హీ కేమ్ బ్యాక్ హోమ్. సో టు సింబలైజ్ ఆఫ్టర్ లాంగ్ పీరియడ్ ఆఫ్ టైమ్ దే కెప్ట్ టైటిల్ లైక్ దిస్ ద టాటర్డ్ బ్లాంకెట్. సో లెట్ అస్ గో టు అవర్ లెసన్. When he arrived unexpectedly at his home in the countryside in his office car and got down at the gate, his mother, who was lying in an armchair on the veranda, made a futile attempt to get up. Kamala, there is somebody at the gate, she said. Somebody is in a car. Kamala, her eldest daughter, a widow, who was sitting huddled up on the tinna on the veranda, her head and ears covered with a thin bath towel, got up reluctantly, walked slowly to the gate, and screwing up her eyes, peered into the darkness. So, in these two paragraphs, what are the difficult words we see here? So what are the difficult words in this two paragraphs? Futile. Futile means unsuccessful. Futile means unsuccessful. Next, huddled. Huddled means close arms and legs to the body because of fear and cold. Next, reluctantly. Reluctantly means not willing to do something. Next, screwing up. Screwing up means peered higher, narrowing the eyes to look up clearly. These are the difficult words. Futile means unsuccessful. Futile means unsuccessful. Huddled means held arms and legs close to the body because of fear and cold. Reluctantly means unwilling to do something. Screwing up means narrowing her eyes to look closely. So, see what happened in these two paragraphs. When he arrived unexpectedly, he means here grandmother's son. ఎప్పుడైతే గ్రాండ్ మదర్స్ సన్ అన్ఎక్స్పెక్టెడ్గా ఇంటికి వస్తాడో, వాళ్ళమ్మ అక్కడే ఆమ్ చైర్లో కూర్చొని ఉంటుంది వరండాలో, బట్ షీ కుడెంట్ గెట్ అప్, ఆమె లేవలేకపోతుంది. అలాంటి టైంలో షీ కాల్డ్ హర్ ఎల్డెస్ట్ డాటర్. హూ వాజ్ హర్ ఎల్డెస్ట్ డాటర్? కమలా. కమలా వాజ్ హర్ ఎల్డెస్ట్ డాటర్. షీ వాజ్ ఏ విడో. షీ కాల్డ్ హర్ డాటర్. దెర్ ఈజ్ సంబడీ ఎట్ ద గేట్, లుక్ కమలా, షీ సెడ్ లైక్ దాట్. ఎవరో వచ్చారు చూడమ్మా అని చెప్పి చెప్తుంది. కమలా, వేర్ వాజ్ కమలా? షీ వాజ్ సిట్టింగ్ హడిల్డ్ అప్ అంద తిన్నా అంద వరండా. వరండాలో ఆమె ముచ్చుకొని పడుకొని ఉంటుంది. సో
She got reluctantly, walked slowly to the gate, screwing up her eyes, peered into the darkness. Velli, ఆ డార్క్నెస్లో వచ్చింది ఎవరా, చీకట్లో వచ్చింది ఎవరా అని చూడటానికి ఆమె ప్రయత్నిస్తుంది అన్నమాట. సో లెటర్స్ గో టు నెక్స్ట్ పారాగ్రాఫ్స్. షీ సా ఏ బాల్డ్ ఫ్యాట్ మిడిల్ ఏజ్డ్ మ్యాన్ వాకింగ్ ఇన్ త్రూ ద గేట్. హో గోపి, షీ సెడ్ ఇన్ హర్ గ్రేటింగ్ వాయిస్, వై దిస్ సడన్ అన్ఎక్స్పెక్టెడ్ విజిట్? కమల, హూ ఈజ్ ఇట్? His mother asked loudly from the veranda. Gopi, the man said, there was a meeting in Thiruvananthapuram. I just dropped in on my way back. Who, Kamala? Who is it? There was a note of alarm in Amma's voice. Amma, why are you so scared? Kamala, Gopi's elder sister, asked her a little awkwardly, as if you are seeing Gopi for the first time. Amma, it's me, Gopi, he said again. He bent down and brought his face close to her wrinkled cheeks. Amma, it's me, Gopi. Kamala, I can't believe it. Has his school closed for vacation? See here, in this paragraph, కమల సాయ్ బాల్డ్ ఫ్యాట్ మిడిల్ ఏజ్డ్ మ్యాన్ వాకింగ్ ఇన్ త్రూ ద గేట్. ఒక బాల్డ్ ఫ్యాట్ మిడిల్ ఏజ్డ్ మ్యాన్ గేట్లో నుంచి వస్తూ ఉండటం కమల చూస్తుంది. సో హూ వాజ్ దట్ మ్యాన్? హీ వాజ్ హర్ బ్రదర్. హో గోపి, షీ సెడ్ ఇన్ హర్ గ్రేటింగ్ వాయిస్, ఆమె గొంతు పెంచి అడుగుతుంది ఆశ్చర్యంతో. గోపి, నువ్వా? వై దిస్ సడన్ అన్ఎక్స్పెక్టెడ్ విజిట్? ఏంటి సడన్గా ఎలా వచ్చావు అని చెప్పి అడుగుతుంది. నెక్స్ట్ ఆమె వాయిస్ విని వాళ్ళ మదర్, కమలా హూ ఈజ్ ఇట్? హర్ మదర్ ఆస్క్ లవ్లీ ఫ్రమ్ ద వరండా. వాళ్ళమ్మ గట్టిగా అడుగుతుంది, ఎవరమ్మా వచ్చింది అని చెప్పి అడుగుతుంది. ఆయనే చెప్తాడు, గోపి, ద మ్యాన్ సెడ్, నేనమ్మా గోపిని అని చెప్తాడు. దెర్ వాజ్ మీటింగ్ ఇన్ తిరువనంతపురం. ఐ జస్ట్ డ్రాప్డ్ ఇన్ ఆన్ మై వే బ్యాక్. నాకు ఒక మీటింగ్ ఉంటే తిరువనంతపురంలో వచ్చాను. ఐ జస్ట్ డ్రాప్డ్ ఇన్ ఆన్ మై వే బ్యాక్. నేను తిరిగి వెళ్తూ నిన్న ఒకసారి చూద్దామని వచ్చానమ్మా అని చెప్పి చెప్తాడు. హూ కమలా, హూ ఈజ్ ఇట్? దెర్ వాజ్ ఏ నోట్ ఆఫ్ అలారం ఇన్ అమ్మాస్ వాయిస్. అమ్మ కుడెంట్ రికగ్నైజ్డ్ హిజ్ సన్, సో షీ వాజ్ ఆస్కింగ్ హర్ డాటర్, హూ కమలా, హూ ఈజ్ ఇట్? ఎవరమ్మా వచ్చింది, ఎవరు అని చెప్పి ఆమె మళ్ళీ మళ్ళీ అడుగుతుంటుంది. షీ కుడెంట్ రికగ్నైజ్ హర్ సన్, ఆమె తన కొడుకునే గుర్తుపట్టలేని పరిస్థితిలో ఉంటుందన్నమాట. అమ్మ, వై ఆర్ యు సో స్కేర్డ్? కమలా, గోపీస్ ఎల్డెస్ట్ సిస్టర్ ఆస్క్డ్ హర్ ఏ లిటిల్ ఆక్వర్డ్లీ, యాజ్ ఇఫ్ యు ఆర్ సీయింగ్ గోపి ఫర్ ద ఫస్ట్ టైం. ఎందుకమ్మా అంత భయపడతావు, ఏదో గోపిని ఫస్ట్ టైం చూసినట్టు అని చెప్పి వాళ్ళమ్మని అడుగుతుంది. అమ్మా, ఇట్స్ మీ, గోపి, హీ సెడ్ అగైన్. మళ్ళీ అతను చెప్తాడు, మా నేనమ్మా గోపిని అని చెప్పి మళ్ళీ ఆమెని పలకరించడానికి ప్రయత్నం చేస్తాడు. హీ బెంట్ డౌన్ అండ్ బ్రాడ్ హిస్ ఫేస్ క్లోజ్ టు ద రింకిల్డ్ చీక్స్. అమ్మా, ఇట్స్ మీ. హియర్ రింకిల్డ్ మీన్స్ ముడతలు పడిన. ఇతను బెంట్ డౌన్ అండ్ బ్రాట్ హిస్ ఫేస్, వంగి ఆమె దగ్గరగా మొహం పెట్టి చెప్తాడు, అమ్మా ఇట్స్ మీ, అమ్మా నేనమ్మా గోపిని అని చెప్పి చెప్తాడు. బట్ షీ కుడెంట్ రికగ్నైజ్ దట్ టైమ్ ఆల్సో. గోపి, కమలా, ఐ కాంట్ బిలీవ్ ఇట్. హ్యాస్ హిస్ స్కూల్ క్లోజ్డ్ ఫర్ వెకేషన్? మళ్ళీ ఈమె గుర్తుపట్టలేకుండా ఉంటుంది కాబట్టి ఆమె కమలాని అడుగుతుంది, గోపీనా, నేను అసలు నమ్మలేకపోతున్నాను, అతను స్కూల్ వెకేషన్ అంటే సమ్మర్ వెకేషన్కి ఇక్కడికి వచ్చాడా, క్లోజ్ అయిపోయిందా స్కూల్ అని చెప్పి అడుగుతుంది. అమ్మా ఈజ్ ఆఫెన్ లైక్ దిస్ ఇన్ దీస్ డేస్, షీ కుడెంట్ రికగ్నైజ్ ఎనీబడి, గోపీ సిస్టర్ ఎక్స్ప్లైన్డ్. బట్ సమ్ టైమ్స్ హర్
memory is quite sharp. Then she asks me if you have sent any letter. I tell her everything is fine with you. Vimala and the kids. What is the point of telling her that you haven't written for a year? Poor thing. I wouldn't dream of making her unhappy. I got a promotion last year. After that, I am always on my toes. And there are tours quite often. I don't get any time to write letters. See here. Amma is often like these days. So, Gopi was trying to Gopi was trying to show his face, so to tell her he was Gopi, but she couldn't recognize her. At that time, Kamala said to his brother, "Em cheptundo chudandi. Amma is often like this these days. Amma ee madhya ilage untundi. She doesn't recognize anybody. Recognize means gurtinchadam. ఆమె ఎవరిని గుర్తించలేకపోతుంది." గోపి సిస్టర్ ఎక్స్ప్లెయిన్డ్. ఈ విధంగా ఆమె తన తమ్ముడికి ఎక్స్ప్లెయిన్ చేసింది. బట్ సమ్ టైమ్స్ హర్ మెమరీ ఈజ్ క్వైట్ షార్ప్. కానీ కొన్ని కొన్నిసార్లు ఆమె మెమరీ చాలా షార్ప్గా ఉంటుంది. దెన్ షీ ఆస్క్ మీ ఇఫ్ యూ హ్యావ్ సెంట్ ఎనీ లెటర్. ఆమె అలా మెమరీ బాగున్నప్పుడు అడుగుతూ ఉంటుందంట వాళ్ళ తమ్ముడి దగ్గర నుంచి, అంటే అబ్బాయి దగ్గర నుంచి ఏమైనా లెటర్ వచ్చిందా అని చెప్పి అడుగుతూ ఉంటుందంట. I tell her everything is fine with you. Vimala and the kids. Nenu convince chese amaki cheptu untanu nu letter rasavu Vimala pillalu andaru baane unnaru ani cheptu untanu ani cheppi cheptadi. What is the point of telling her that you haven't written for a year? Poor thing, I wouldn't dream of making her unhappy. Nu asal letters e raayaledu ami ila baadha padutundi ani cheppi nenu abaddhalu cheppalsi vastundi. నువ్వు విమల కిడ్స్ బాగానే ఉన్నారని చెప్తూ ఉంటాను, కానీ నువ్వు మాత్రం అస్సలు ఆమెకి లెటర్స్ రాయట్లేదు. నేను ఆమెను అన్హ్యాపీగా ఉంచడము ఇష్టం లేక అబద్ధాలు చెప్తూ ఉంటాను అని చెప్పి ఆమె చెప్తుంది. ఐ గాట్ ఏ ప్రమోషన్ లాస్ట్ ఇయర్. ఆఫ్టర్ దట్ ఐ ఆమ్ ఆల్వేస్ ఆన్ మై టోస్. చూడ ఆమె అతను వాళ్ళ అక్కకి ఎక్స్ప్లెయిన్ చేస్తుంటాడే మని ఐ గాట్ ఏ ప్రమోషన్ లాస్ట్ ఇయర్. నాకు లాస్ట్ ఇయర్ ప్రమోషన్ వచ్చింది. After that, I am always on my toes. Toes means, always on my toes means busy. When he got promotion, he was very busy. And there was tours quite often. Eppu tours lo tirugutu undevadu. So he don't get any time to write letters. Andukane adaniki letters raayataniki teerbadi chikkatledu ani cheppi cheptadu. Why don't ask Vimala to write? Or doesn't she any time to? నువ్వెందుకు విమలాని రాయమని అడగవు? విమలాని రాయమని అడగచ్చు కదా లెటర్స్, ఆమెకు కూడా టైం ఉండదా అని చెప్పి అడుగుతుంది. వాట్ ఆర్ యూ మర్మరింగ్ ఓవర్ దేర్? అమ్మ సైడ్ లవ్లీ, ఎప్పుడైతే ఈ అక్క తమ్ముళ్ళు మాట్లాడుకుంటారో మళ్ళీ ఈమె వాళ్ళమ్మ గట్టిగా అడుగుతుంది. వాట్ ఆర్ యూ మర్మరింగ్ ఓవర్ దేర్? ఏంటి మీరు ఎక్కడ కొనుక్కుంటా ఉన్నారు అని చెప్పి అడుగుతుంది. ఐ హర్డ్ సంబడి కమింగ్ ఇన్ ఏ కార్. హూ ఈజ్ ఇట్? మళ్ళీ అడుగుతుంది. నేను ఎవరో వచ్చారు కార్లో అని చెప్పి, కార్ సౌండ్ విన్నాను, ఎవరు వచ్చిందని చెప్పి మళ్ళీ అడుగుతుంది. ఐ టోల్డ్ యూ ఇట్స్ గోపి. అమ్మ నేనమ్మా గోపిని, ఇందాక చెప్పాను కదా గోపిని నేను అని చెప్పి చెప్తాడు. బట్ గోపి ఈజ్ ఇన్ ఢిల్లీ, ఈజెంట్ హీ? గోపి ఢిల్లీలో కదా ఉన్నాడు, లేడా అని చెప్పి అడుగుతుంది. ఎస్ అమ్మా, ఇట్స్ మీ. ఐ హ్యావ్ కమ్ ఫ్రమ్ ఢిల్లీ. అవునమ్మా నేనే గోపిని, నేను ఢిల్లీ నుంచి వచ్చాను అని చెప్పి చెప్తాడు. హూ డిడ్ గోపి మ్యారీ? అమ్మా సెడ్ సడన్లీ లోయరింగ్ హర్ వాయిస్. ఐ మీన్ వాట్ ఈస్ హిస్ వైఫ్స్ నేమ్? హూ డిడ్ గోపి మ్యారీ? ఎవరిని గోపి పెళ్లి చేసుకున్నాడు అని చెప్పి కమలాని అడుగుతుంది. ఐ మీన్ వాట్ ఈస్ హిస్ వైఫ్స్ నేమ్? She don't remember that his son also got married. ఆమె గుర్తుపట్టలేకపోయింది వాళ్ళ కొడుక్కి పెళ్ళయిందని, భార్య పిల్లలు ఉన్నారని చెప్పి కూడా ఆమె
మర్చిపోయిందనమాట. సో షీఈస్ ఆస్కింగ్ కమలా, హూ డిడ్ గోపి మ్యారీ, గోపి పెళ్లి చేసుకున్నాడా, భార్య పేరేంటి అని చెప్పి అడుగుతుంది. డోంట్ సే యూ హ్యావ్ ఫర్గాటన్ హర్ నేమ్ టు, డోంట్ యూ రిమెంబర్ విమలా డిస్టిక్ కలెక్టర్ నంబిఆర్ సెల్లర్ డాటర్ గోపి సిస్టర్ సైడ్. ఏంటమ్మా నువ్వు గోపి భార్యను కూడా మర్చిపోయానని చెప్తున్నావు, నీకు గుర్తులేదా విమలాని పెళ్లి చేసుకున్నాడు కదా డిస్టిక్ కలెక్టర్ నంబిఆర్స్ ఎల్డర్ డాటర్. కమలా వాజ్ డిస్టిక్ కలెక్టర్ నంబర్స్ నంబిఆర్స్ ఎల్డర్ డాటర్. కమలా అనే అమ్మాయి డిస్టిక్ కలెక్టర్ నంబిఆర్స్ యొక్క ఎల్డెస్ట్ డాటర్ అనమాట. గోపి సిస్టర్ సైడ్, హో ఐ వర్గాట్ ద నేమ్, వాజ్ దేర్ ఏ లెటర్ ఫ్రమ్ గోపి టుడే, నేను ఆమె పేరును కూడా మర్చిపోయాను, వాజ్ దేర్ ఏ లెటర్ ఫ్రమ్ గోపి టుడే, ఏమైనా లెటర్స్ ఉన్నాయా గోపి దగ్గర నుంచి ఈరోజు అని చెప్పి మళ్ళీ అడుగుతుంది. దేర్ వాజ్, హీ రైట్స్ ఎవ్రీడే, ఆ ఉన్నాయమ్మా ప్రతిరోజు అతను లెటర్ రాస్తూ ఉంటాడు అని చెప్పి ఆమె చెప్తుంది. దిస్ ఈజ్ ద పార్ట్ ఆఫ్ అవర్ లెసన్ ద టాటర్డ్ బ్లాంకెట్. ఓకే, ఐ విల్ ఆస్క్ సమ్ క్వశ్చన్స్ టు యూ. See here in first two paragraphs, I will ask some questions to you. Who did arrive unexpectedly at his home in the countryside? Evaru unexpected ga intiki vastadu? So you will answer to it. Next question. Who was lying in an armchair on the veranda? Next, who was Kamala? Kamala anevamma evaru? Kamala was grandmother's eldest daughter. So what is the meaning of reluctantly? What is the meaning of reluctantly? రిలక్టెంట్లీ అంటే మీనింగ్ ఏంటి? రిలక్టెంట్లీ మీన్స్ నాట్ విల్లింగ్ టు డూ సంథింగ్. నెక్స్ట్ సీ హియర్, హూ డిడ్ కమలా సా ఇన్ డార్క్నెస్? డార్క్నెస్లో కమలా ఎవరిని చూస్తుంది? షీ సా ఏ బాల్డ్ ఫ్యాట్ మిడిల్ ఏజ్డ్ మ్యాన్ వాకింగ్ ఇన్ త్రూ ద గేట్. ఒక బాల్డ్ ఫ్యాట్ మిడిల్ ఏజ్డ్ మ్యాన్ గేట్లో నుంచి వస్తుంటే చూస్తుంది అన్నమాట. నెక్స్ట్, వై డిడ్ గోపి కేమ్ టు తిరువనంతపురం? ఎందుకు తిరువనంతపురం వస్తాడు? గోపి కేమ్ టు తిరువనంతపురం టు అటెండ్ ఏ మీటింగ్. ఒక మీటింగ్ అటెండ్ అవ్వడానికి వస్తాడు. డిడ్ అమ్మ రికగ్నైజ్ హర్ సన్? ఆమె గుర్తుపడుతుందా కొడుకుని? నో, హీ కుడెంట్ రికగ్నైజ్ హర్ సన్. నెక్స్ట్ క్వశ్చన్, sometimes her memory is quite sharp. What did she ask Kamala when her memory was quite sharp? కొన్ని కొన్నిసార్లు ఆమె మెమరీ షార్ప్గా ఉంటుంది. What did she ask Kamala? ఏం అడుగుతూ ఉంటుంది? So what is the answer? She asked Kamala if he had sent any letter. ఏమైనా లెటర్స్ పంపించాడా అని చెప్పి అడుగుతూ ఉంటుంది. నెక్స్ట్, హూ వాజ్ విమల? విమల వాజ్ గోపీస్ వైఫ్ అండ్ ఆల్సో
district collector Nambiar's eldest daughter. Why couldn't Gopi write any letter to her to his mother? Enduku elanti letters rayalekapothadani cheptadu. What was the reason? He got a promotion last year. After that he was always busy, so he couldn't write any letter to his mother. This is our part of our lesson, the tattered blanket. Okay, thank you.